อรุณสวัสดิ์ตอนเช้าวันนี้นะ อาตมาออกรับบิณฑบาตโปรดศรัทธาญาติโยมกันสามรูป มีสามเณรวิน แล้วก็สามเณรโต แล้วก็ตัวกับผมเอง อีแม่ใส่บาตร อีแม่บิณฑบาต แม่บิณฑบาตแล้ว แม่บิณฑบาต บัดนี้ก็ใส่บาตรตัว บัดนี้เว้าเล่นเว้าหัวกันกับแม่ออก บัดนี้ใส่บาตรไปก็บอกแม่ออกว่า ขอตั้งกล้องเด้อแม่ สิเป็นอินฟู ว่าซั่น บอกเพิ่นว่าจั่งซี้ เพิ่นก็ยิ้ม เพิ่นก็หัวตัว บัดนี้จั่งใดบัดนี้เฮาก็ใส่บาตร เพิ่นก็ใส่บาตร ยิ้มแย้มแจ่มใส เป็นวิถีวัฒนธรรมของชาวพุทธเฮา แล้วก็เป็นสิ่งที่พระสัมมาสัมพุทธเจ้าเพิ่นได้ตรัสสั่งสอนนะ นี่เบิ่งบรรยากาศเมืองขอนแก่นยามเช้านะ บรรยากาศสวยๆ พระอาทิตย์ อาทิตย์แรกแห่งวันนะ พระอาทิตย์อุทัยในยามเช้านะ เห็นพระเห็นเจ้าก็เป็นนี่ เห็นหลวงพี่อยู่วัดย่างกายกุฏิข้างๆ เฮาก็แวะทักทายจักหน่อยน่ะนะ เฮาบ่ได้นักเลงดอก แต่ว่าก็พอโตนะ แล้วก็ใส่บาตรกรวดน้ำรับพรนะ บัดนี้ก็ชิลๆ เฮาย่างบิณฑบาตเรื่อยๆ รับชมบรรยากาศบึงแก่นนคร ตอนเช้าๆ นะ ตอนเช้าๆ นี่พระอาทิตย์ โยมแม่ออกออกกำลังกายกันเต็มนะ ประมาณนี้ล่ะคลิปล่ะ